วัสดีครับพี่น้องครับ มื้อนี้ที่นำมาเสนอแนวคิด ความจริงของโลกมนุษย์ของคนนี่นะ บ่อยากให้ผู้ใดลื่นเจ้าของ สิมีคำเว้าอยู่หลายคำที่ต้องนำไปพิจารณา คนเฮานี่ ถ้าเฮ็ดงานสำเร็จหรือสำเร็จ คนก็อิจฉา คันเฮาล้มเหลวเลย ก็ดูถูกดูแคลนเด้ คันเฮารุ่งเรืองเด้ บ่ต้องห่วงอันนี้ รุ่งเรืองมีแต่คนมาตอม คันร่วงโรยเด้ เขาก็ซ้ำเติม มีเงิน คำเว้าคำจาก็กลายเป็นปรัชญาเด้ คันพอบ่มีเงิน เอาปรัชญามาเว้า เขาก็ว่าปัญญาอ่อน ถืกหรือแม่น ก็พิจารณาเบิ่งเด้อพี่น้องเด้อ มื้อนี้ฝากข้อคิดเรื่องของมนุษย์โลกให้ฟังเท่านี้เด้อ สวัสดีครับ กดติดตาม กดไลค์ กดแชร์